พี่น้องเอ๋ย เพิ่นบอกว่า ตำบักหุ่ง ถ้าผู้ใดอยากกินเผ็ดๆ ให้ใส่พริกหลายๆ ถ้าผู้ใดบ่อยากกินเผ็ด ให้ใส่พริกหน่อยๆ ผมเชื่อว่าถ้าถามคนบ้านเฮา แนวกินที่กินเป็นประจำ หนึ่งในนั้นก็คงสิเป็นตำบักหุ่ง ตำบักหุ่งเฮ็ดให้หลายคนได้เป็นเจ้าคนนายคน บางคนก็ได้เป็นเจ้าของธุรกิจ เป็นเจ้าของโรงงาน ยกตัวอย่างคนที่ผมรู้จักได้ดีเพราะตำบักหุ่ง เพราะว่าพ่อกับแม่พาเขามาอยู่กรุงเทพฯ ตั้งแต่น้อย อาชีพของพ่อกับแม่ก็คือขายตำบักหุ่ง ส่งเรียน ได้เป็นเจ้าของธุรกิจ เป็นเจ้าของโรงงานจนฮอดซุมื้อนี้ บ่ว่าสิเฮ็ดอาชีพหยังครับ ถ้ารู้จักเก็บ รู้จักกิน รู้จักใช้ ก็รวยได้คือกัน